갑자기 재채기가 나와 당황하신 적 있나요? 단순한 반응 같지만 사실 몸의 정교한 방어 시스템입니다. 코 안에 이물질이나 먼지, 바이러스 같은 자극이 들어오면 우리 몸은 3차 신경을 통해 위험 신호를 뇌에 전달해요. 그러면 뇌는 재빨리 명령을 내려서 가슴, 목, 입, 눈까지 온몸의 근육을 순간적으로 수축시키죠. 이렇게 해서 공기를 시속 160km 이상으로 내뿜으면서 코 안에 있는 자극 물질을 밖으로 쏘아내는 겁니다. 재채기 한 번으로 약 4만 개의 비말이 날아간다는 사실. 그래서 꼭 입 가리고 재채기해야 해요. 작은 반응 같지만 사실은 몸의 자동 정화 시스템. 짧지만 똑똑한 지식 다음에도 알려드릴게요. 구독과 좋아요는 영상 제작에 큰 힘이 됩니다.